ท่านผู้จัดการคลื่นสีขาวของหมู่เฮาต้านตังหลาย มาแล้ว อาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข ได้นำรายการธรรมะยามเจ๊า มรดกธรรมกำเมือง นั้นได้มาอู้ได้มาจ๋าพบปะปี้น้องศรัทธาต้านผู้ฟังแหมเจ๊านึ่ง ในวันนี้ต้านตังหลายได้ฟังธรรมะจากท่านพระครูอภิวัฒนวิกรม ก็เป๋นเทปตี้เปิ้นได้เก็บไว้ เฮาเก็บมาฟังก็เป๋นสิ่งตี้ดี ศรัทธาญาติโยม ติดต๋ามด้วยอาตมาถือภาพตี๋ 4 เกิ่ง ก็ได้มาพบปะศรัทธาญาติโยม บรรดาป้ออุ๊ย บรรดาแม่อุ๊ย บรรดาอี่ป้ออี่แม่ศรัทธาต้านผู้ฟังตังหลาย มาวันนี้ตรงกับวันเจ๊าวันตี้ 28 เดือนกันยา พ.ศ. 2568 ตรงกับเจ๊าวันอาทิตย์ ตรงกับเดือนเกี๋ยงขึ้น 6 ค่ำ พ่ำว่าเป๋นวันติ๊ด ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังเฮาตังหลาย แป๊บแป๊บแป๊บเดียวอะ ศรัทธาญาติโยม ก้าหาเข้าพรรษา จะออกพรรษาแหมแล้ว ก้าจะเข้าพรรษาเนี่ย จะออกพรรษาแหมแล้ว ศรัทธาญาติโยม ท่านพระครูอภิวัฒนวิกรมเปิ้นจึงบอกว่า หลับลุกเจ๊าได้หลาย หลับลุกขวายได้น้อย ใผตี้หลับลุกขวายจั้งปาหื้อลูกเต้าได้เป๋นหนี้เป๋นค่า อย่า ศรัทธาญาติโยม เนี่ย แป๊บแป๊บเดียวจะออกพรรษาแล้ว ศรัทธาญาติโยม โอ้ อี่ป้ออี่แม่ศรัทธาต้านผู้ฟังตังหลาย ชีวิตคนเฮาถ้าจ๊าไปนี่นา ศรัทธาญาติโยม ก็จะจ๊าและเสียโอกาสเน่อ มาแล้วศรัทธาญาติโยม อาตมาภาพก็จะได้ปาอี่ป้ออี่แม่ศรัทธาต้านผู้ฟังตังหลาย เข้าไปไหว้พระพุทธเจ้า เข้าไปไหว้พระธรรมเจ้า เข้าไปไหว้พระสังฆเจ้าเสียก่อน เปื้อเป๋นมงคลตี้หลับตี้นอนของบรรดาศรัทธาต้านผู้ฟังของอาตมาภาพ ทุกท่านทุกคน ศรัทธาญาติโยม เอาแล้วเน่อ ลุกได้ ลุกได้แล้วเน่อ คณะศรัทธาต้านผู้ฟังตางอำเภอแม่อาย ตางอำเภอฝาง ตางอำเภอไชยปราการ ตางอำเภอเจียงดาว ตางอำเภอแม่ริม แม่แตง พดเข้ามาเผียในตั๋วเมืองเจียงใหม่ ไปตางวันออกก็จะเป๋นปี้น้องดอยสะเก็ด เลียบมาก็จะเป๋นปี้น้องหละปูน พดไปเผียลี้ พดไปเผียดอยเต่า อ้อมมาเผียตางฮอดจอมตอง แน่ แม่แจ่ม ดอยหล่อ แม่วาง สันป่าตอง อำเภอหางดง สะเมิง หมด ศรัทธาตี้ฟังอาตมาภาพ ดอกมีแต่คนเข้ามา โยมสรินทิพย์ บุญเลิศ จากกรุงเทพฯ โยมรัตน์ รัตน์ดวงคำ เนี่ย และปี้น้องฟังจากตั๋วเมือง ตั๋วก๋างเมืองเจียงใหม่ โยมทองคำ ทิวงศ์คำ โยมแวชาย ดอยปุย เนี่ย เปิ้นเข้ามาฟัง ศรัทธาญาติโยม เอาละเน่อ เปื้อบ่หื้อเสียเวลา อาตมาภาพก็จะนำอี่ป้ออี่แม่เข้าสู่ในก๋านไหว้พระสวดพุทธคุณธรรมคุณเสียก่อน โยมแม่พิสมัย ศรีเทพดำรง ธำรง ลำปาง โยมแม่พิสมัยมาแล้ว เอ้า โยมแม่พิสมัยตั้งใจ๋ฟังเน่อ โยมทองคำฟัง อธิวงศ์คำฟัง เสาหิน ศรีบัวบาน ฟังอยู่เน่อเจ้า เออ อนุโมทนาสาธุ เอ้า กราบพระ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร โพธิสัตตะมะสะระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อุเนยโย ปะหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมีวัดแวดล้อม วิริยะปารมีอ้อมล้อมระวังดี ศีลปารมีบังออกดาบ เมตตาปารมีปราบแป๊ตังปืน ทานาปารมีอื้อเป๋นปืนตังต่อ อุเบกขาปารมีอื้อกอบเป๋นเวียง สัจจะปารมีแวดระวังดี เป๋นไม้เต๊า ขันติปารมีก๋ายเป๋นออกดาบบังหน้าไม้ และปืนไฟ อธิฏฐานะปารมีปราบปราบไปจุแอ่งแข็งแข็งแรงแรง ปราบหมู่มารนะ ผีสางไปเปรตทุกทวีป เตตังธรณี อัศจรรย์เสือเหมือนปันอยู่กว้าง น้ำนาทีกว้างต่อกว้างแตกตี้ฟอง หน้านองหน้านอกเป๋นข้าวตอกดอกไม้ มาปู๋จาพระแก่นไตร สัตตันพระพุทธดังเลย จุ่งมาไปโปรดจุ่งมา อนุญาตโปรดโปรดผู้ข้าแต๊ดีๆ แม่นางธรณีออกมาติดม้อยผมอยู่ข้างธาตุจังไรขาดขะงา สับป้นดินป้นนับนาทีลงปะไป ก็อับตับเต้าพญามารเอาอาปุนขัวกับยกมือตุ๊นหัวใส่กาผู้ข้าเนอ จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋นมีบุญสมปันอันมาก พระพุทธเจ้าจึงตั้งพระปัญญา ปารมีไว้เก้าจั้น ตั้งไว้ตังหน้าก็ได้เก้าจั้น ตั้งไว้ตังหลังก็ได้เก้าจั้น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั้น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกเปิ้นจักมาเสมอเหมือนฝนแสนอา ก็จักบ่มาก็ได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทาสา ฮับแม่ธรณีผู้อยู่เหนือน้ำ อยู่กลางแผ่นดิน กั๋นว่าผู้ข้านี้ละเน่อ เกิดเถิง เถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี จุ่งมารักษากำนาและก๋ำลังยังต๋นตั๋วแห่งข้าพเจ้า ในวันนี้คืนนี้จิ่มแด่เต๊อะ และจุ่งมาปกปักฮักษายังต้านผู้ฟังจุคนคน และมาปกปักฮักษายังเจ้าของสถานีกู้สถานี พุทโธพุทธังรักษา ธัมโมธัมมังรักษา สังโฆสังฆังรักษา พุทโธพุทธังอะระหัง ธัมโมธัมมังอะระหัง สังโฆสังฆังอะระหัง พุทโธพุทธังกัณหา ธัมโมธัมมังกัณหา สังโฆสังฆังกัณหา พุทโธโพกธัมมัง ปิดสังฆังมิตร อายุ วัณโณ สุขัง พลัง เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธา ต้านผู้ฟังตังหลาย อาตมาภาพได้นำอี่ป้ออี่แม่นั้น ไหว้พุทธคุณ ธรรมคุณ สังฆคุณ จบไป แถมติดต๋ามด้วยบารมี 30 ทัศ ของครูบาเจ้าศรีวิชัย จบไป เอ้า ต่อไปนี้อาตมาภาพก็จะได้นำอี่ป้ออี่แม่แผ่เมตตาหื้อตั๋วเก่าเสียก่อน ถ้าตั๋วเก่ามีความสุขแล้ว เฮาก็ได้แบ่งปันหื้อคนอื่นต่อไป ตั้งอกตั้งใจ๋ว่าต๋ามเน่อ อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข อะหัง นิททุกโข โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อะหัง อเวโร โหมิ ขอหื้อข้าพเจ้าปราศจากเวรและภัย อะหัง อัพยาปัชโฌ โหมิ ขอหื้อข้าพเจ้าปราศจากอุปสรรคอันตรายทั้งปวง อะหัง อนีโฆ โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์กายและทุกข์ใจ สุขี อัตตานัง ปะริหารามิ ขอหื้อข้าพเจ้ามีความสุขกายสุขใจ รักษาตนหื้อรอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพ สัตตา อันว่าสัตว์ทั้งหลาย ที่เป๋นเปื้อนทุกข์ เกิดแก่เจ็บต๋าย ด้วยกั๋นทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรแก่กั๋นและกั๋นเลย อัพยาปัชฌา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้เบียดเบียนซึ่งกั๋นและกั๋นเลย อนีฆา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความทุกข์กายและทุกข์ใจเลย สุขี อัตตานัง ปะริหารันตุ จงมีความสุขกายและสุขใจ รักษาตนหื้อรอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ท่านทั้งหลายที่ต้องทุกข์ ขอหื้อพ้นจากทุกข์ ท่านทั้งหลายที่ได้สุขแล้ว ขอหื้อได้สุขยิ่งขึ้นไป ด้วยกั๋นทุกท่าน ทุกคนด้วยเทอญ เอาละศรัทธาญาติโยม อาตมาภาพได้นำอี่ป้ออี่แม่ศรัทธาต้านผู้ฟัง ต้านตังหลาย ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ จบไปศรัทธาญาติโยม จบไปแล้ว เพื่อเป๋นมงคลตี้หลับตี้นอนของบรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย จะเปิดอยู่ในตูบกาดก็ดี ก็จะเป๋นมงคลกับตูบกาด จะเปิดในรถก็ดี ก็จะเป๋นมงคลกับรถกับรางเฮา จะเปิดไว้บนหอบนเฮือน ก็จะเป๋นมงคลกับตั๋วต้านตังหลาย และอาตมาภาพอาสาเป๋นเปื้อนร่วมเดินทางในต๋อนเจ๊านี้ ต้านตังหลายเปิดในรถเป๋นกู้เป๋นกิมกั๋นไป ก็ขอหื้อบุญรักษาศรัทธาญาติโยม ต้านผู้ฟังของอาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ ได้มีบุญแหมวันนึ่ง ได้มาพบปะศรัทธาอี่ป้ออี่แม่ต้านผู้ฟังของอาตมาภาพ ก็มาแล้วศรัทธาญาติโยม เมื่อหลังจากตี๋ 5 ไป อาตมาภาพก็จะได้นำธรรมของแม่น้อยกัดนัด แม่น้อยกัดนัดเปิ้นได้เอาธรรมฝากต้านพระครูอภิวัฒนวิกรม ถ้าจ๋ำบ่ผิด เปิ้นฝากมาหลายผูกตวยกั๋น วันนี้จะเอาธรรมของแม่น้อยกัดนัด ละปูนมา แม่น้อยกัดนัดนั้น เปิ้นตานธรรมผูกนี้ ตานไปหาป้อเจริญ มูลรังสี ของจังหวัดละปูนเน่อ ศรัทธาแม่น้อยตื่นแล้วเนาะ ศรัทธาญาติโยม อาตมาภาพขอความเมตต๋าจากบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังของอาตมาภาพ อันตี้ฟังอาตมาภาพมาโดยตลอด มีก๋านมีงานก็มาจ้วยมาเติมแท่งโดยตลอด ใผจะไปเข้าโทรเข้าเครื่องใหญ่เน่อ ขอความเมตต๋าเนาะ ถ้าจะโทรก็จดเบอร์นี้ละไว้ แต่ห้ามโทรเตื้อ ห้าม ถ้าบอกว่าโทร อี่ป้ออี่แม่ก็โทร จดเบอร์โทรของวิทยุไว้เหีย 082 885 7225 082 885 7225 อันนี้เบอร์ตี้เฮาจะอู้กั๋นในวิทยุ ส่วนตี้อี่ป้ออี่แม่จั้งขอเบอร์อาตมาภาพนั้นน่ะ เป๋นเบอร์ส่วนตั๋ว และเอาจัดรายก๋านวิทยุ ห้ามโทรในรายก๋านตี้อาตมาภาพก่ำลังอู้อยู่นี่ ถ้าอี่ป้อโทรมา อี่แม่โทรมา อาตมาภาพมันรายก๋านมันล้ม ศรัทธาญาติโยม ขออนุโมทนาศรัทธาตุ๊ลุงเซน ป๋าต้ง ทายโกยากิ ท่านตะวัน ชัยกุยแร และหลายคนตี้เข้ามาผ่อ ก็ขอเป๋นบุญเป๋นกุศลก้ำจูอุดหนุนศรัทธาต้านผู้ฟังเน่อ แปลว่าเฮาเข้าใจ๋กั๋นแล้วเนาะ เอาบัดศรัทธาญาติโยมเฮาเข้าใจ๋กั๋นแล้วนะ เฮาเข้าใจ๋กั๋นแล้ว ถ้าอาตมาว่าโทรเน่อ ก็โทร ถ้าว่า เอ๊ะ บ่ได้อู้กั๋นในวิทยุ ถ้าอาตมาภาพออกรายก๋านแล้วก็โทร เว้นอาตมาภาพหลับ เว้นอาตมาภาพไปกิจนิมนต์ อันนั้นโทรบ่ได้ อาตมาภาพจะบ่ฮับเนาะ อาตมาภาพเข้าใจ๋ ศรัทธาญาติโยมต้านผู้ฟังของอาตมาภาพ เอาละ มาในต๋อนเจ๊านี้อาตมาภาพก็จะได้นำสาระมาอู้มาจ๋าหื้ออี่ป้ออี่แม่ศรัทธาต้านผู้ฟัง สาระในวันนี้อาตมาภาพตี้บอกตะกี้เนี่ย แป๊บ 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 เข้าพรรษาตะวาวันซืน บ่จะออกพรรษาแล้วเนี่ย วันนี้จะเอาหลักของคนดีต้องมีคุณห้าประก๋าน หลักของคนดีต้องมีคุณห้าประก๋าน นึ่ง คุณวุฒิ สอง คุณสมบัติ สาม คุณประโยชน์ สี่ คุณภาพ ห้า คุณธรรม คนดีต้องมีคุณห้าประก๋าน นึ่ง คุณวุฒิ ศรัทธาญาติโยม คุณวุฒินั้นคืออะหยัง คุณวุฒิคือความฮู้ คนตี้มีความฮู้ และคนตี้มีอายุตี้จะมาเป๋นผู้นำเฮาจะต้องเป๋นคนดี ศรัทธาญาติโยม ถ้าว่าคนหนุ่มก็ดี คนสาวก็ดี ถ้ามีคุณวุฒิ คือมีคนตี้มีความฮู้ นั้นจะมาจ้วยเตื่อมจ้วยแท่งเฮา เพราะฉะนั้นศรัทธาญาติโยม คนเฮาตึงแสวงหาความฮู้กั๋น ศรัทธาญาติโยม ความฮู้นั้นเป๋นมีดดาบ เอามาเผ้าหญ้า เอามาเผ้าหนาม ศรัทธาญาติโยม ถ้าเฮาบ่มีความฮู้ ถ้าบ่มีคุณวุฒิเนี่ย ศรัทธาญาติโยม เฮาก็บ่สามารถตี้จะมาเผ้าหญ้า เผ้าหั้น เผ้านี่ได้ หนามมันก็จะปักมือเฮากะเนาะ ศรัทธาญาติโยมเนาะ อันนี้คนดีจะต้องมีคุณห้าประก๋าน นึ่ง คุณวุฒิ คือเป๋นคนตี้มีความฮู้ และจะเป๋นคนมีอายุ หรือจะเป๋นคนหนุ่มตี้มีความฮู้ ศรัทธาญาติโยม ฮู้ในตี้นี้ ศรัทธาญาติโยม ยิ่งเฮาเป๋นคนปัจจุบัน ยิ่งอี่ป้ออี่แม่ ศรัทธาต้านผู้ฟังของอาตมาภาพ เฮาความคนฮู้ในตี้นี้ก็คืออย่างฮู้ตึงตังโลก ฮู้ตึงตังธรรม ถ้าเฮาฮู้แต่ตังโลก เฮาบ่ฮู้ตังธรรม เฮาก็อยู่ยาก ศรัทธาญาติโยม ฮู้ตังธรรมก็คือกำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย ศรัทธาญาติโยม ฮู้ตังโลกก็ฮู้ตังเรื่องโลกเรื่องนี้ สามารถเฮาก็เอาเป๋นแก้ไขในชีวิตประจำวันของเฮา ตังธรรมเฮาก็เอา ตังโลกเฮาก็ตะเอา เฮาบ่ละบ่ทิ้ง อย่างกำโบราณว่า ของเก่าเฮาก็เอา ของใหม่เฮาก็เอา ของเก่าเฮาก็บ่ละ ของใหม่เฮาก็เอามาใจ๊ เอามาผสมประสานกั๋น เอามาพัฒนาตั๋วเอง ศรัทธาญาติโยม ข้อตี้สอง คุณสมบัติ ศรัทธาญาติโยม คุณสมบัติก็คือตั๋วเฮาเนี่ย คุณสมบัติเฮาเนี่ย มีคุณสมบัติตี้จะเป๋นอย่างอั้นได้ก่อ ตี้จะเป๋นอย่างอี้ได้ก่อ คือบ่ด่างบ่พร้อย ศรัทธาญาติโยม บ่เกยด่าง บ่เกยพร้อย บ่หื้อมีจุดดำๆ ศรัทธาญาติโยม อันเนี้ย คุณสมบัติ เฮาจะมาเป๋นผู้นำแล้ว เฮาจะเอาประเภทอย่างใด เฮาจะเอาอย่างใดมาใจ๊ ศรัทธาญาติโยม และคุณประโยชน์ ก็คือเฮามาเป๋นแล้ว เฮาต้องทำคุณประโยชน์หื้อกับในชุมชนนั้นเป๋นต้น เป๋นตุ๊หลวงก็ต้องอยู่ในชุมชน ก็ต้องทำคุณประโยชน์หื้อกับในชุมชนนั้น บ่หื้อได้เปิ้นเดือดร้อน แก้ปัญหา อย่างต้านพระครูอภิวัฒนวิกรมนี่เป๋นต้น เป๋นคนเป๋นพระตุ๊เจ้าตี้มีคุณประโยชน์กับคนทั่วไป ศรัทธาญาติโยม คุณภาพ คุณภาพนี่นะ ศรัทธาญาติโยม เหมือนกับเฮามียุกมียาน่ะ คุณภาพของคนน่ะ คุณภาพนี่ดีนะ ศรัทธาญาติโยม และคุณธรรม คนเฮาเนี่ย ถ้าห่างเหินจากคุณธรรม เป๋นผู้หลักผู้ใหญ่นั้น เฮาก็ต้องมีคุณธรรม ต้องมีหลักธรรมประจ๋ำใจ๋ของเฮา นั่นก็คืออะหยัง นั่นก็คือพรหมวิหารตังสี่ ศรัทธาญาติโยมตังหลาย พรหมวิหารตังสี่ นั่นก็คือพรหมวิหารตังสี่ คือมีเมตตา กรุณา มุทิตา อุเบกขา เนี่ย อันนี้คือว่าเฮานั้นจะต้องมีคุณธรรม เพราะฉะนั้นว่าคนดีต้องมีคุณห้าประก๋าน นึ่ง คุณวุฒิ สอง คุณสมบัติ สาม คุณประโยชน์ สี่ คุณภาพ ห้า คุณธรรม ถ้าห้าประก๋านเนี่ยเฮามีเนี่ย ศรัทธาญาติโยมเนี่ยเป๋นคนดีละ ศรัทธาญาติโยม อาตมาภาพก็เลยกึ๊ดจะย้ายจะเอานิทานของตี้อาตมาภาพได้อ่านได้นี้มา มาอู้มาจ๋าหื้อศรัทธาญาติโยม อนุโมทนากับโยมสมบูรณ์ นาครินทร์ โอ้ โยมนี่ติดต๋ามอาตมาภาพ โยมสายฝนนี่ก็ติดต๋ามมาโดยตลอด วันนี้จะเรื่องนกสลาด นกสลาด ศรัทธาญาติโยม นกสลาดหรือว่านกฮูเนี่ย นกฮูเนี่ย ศรัทธาญาติโยม นกสลาดจะสลาดอย่างใด อาตมาภาพจะเล่าหื้ออี่ป้ออี่แม่ ก่อนตี้จะเอาธรรมมาเตสน์เตสนาหื้อศรัทธาในตี๋ 5 ก๋างป่าใหญ่มีนกแก้วแสนฮู้อยู่ตั๋วนึ่ง มันอาศัยอยู่ในป่ามาเมินนานแล้ว ซึ่งป่านี้ก็มีนกแก้วอาศัยอยู่ อันนี้เป๋นนกแก้วนะ อาศัยในป่านั้นอยู่ ต้านตังหลาย ในป่านั้นก็มีนายพรานอาศัยอยู่ นายพรานป่าอาศัยอยู่ วันนึ่งนกแก้วนั้นก็หาวิธีจะขับไล่นายพรานป่าหื้อออกจากป่า ก็เลยบินไปหา ก็เลยบอกว่า นี่พวกเจ้าฮู้ไหม นกแก้วฮ้องบอกบรรดานายพรานว่า นี่พวกเจ้าฮู้ไหม นกแก้วเอิ้นใส่บรรดานายพรานป่า เสือตี้อาศัยอยู่ในป่าข้างๆ ละแวกนี้นะ มันจะยกย้ายมาอยู่ในป่านี้เน่อ เมื่อนายพรานป่าได้ยินดังอั้นแล้วต้านตังหลายก็ปากั๋นตกใจ๋ เอิ้นหาพวกพ้องมาประชุมจุมนุมกั๋นว่า เอ้ย มาปะกั๋นเน่อ แต่นายพรานป่าตกใจ๋ แล้วก็ตกใจ๋เป๋นขนาด ศรัทธาญาติโยม พวกเฮาจงมาตกลงกั๋นเน่อ เฮาจะต้องป้องกั๋นบ่หื้อนายพรานป่าเนี่ยเข้ามาในนี่ได้ ถ้ามันเข้ามามันจะฆ่าของเฮา เนี่ยต้านตังหลาย ก็ตกลงตัดสินใจ๋ก็ว่านายพรานป่าจะมีเสือย้ายมาก็ปากั๋นกั๋วเสือเนี่ยมากิ๋น ก็เลยปากั๋นจะตัดไม้เพื่อทำฮั้วป้องกั๋นเสือต้านตังหลาย นกแก้วนั้นก็ออกอุบายหื้อเหมาะ กล่าวว่า โอ้ ต้านนายพราน จะไปเยียะนี่อี้หยัง เสียเวลา เนี่ย เสียเวลา ข้านั้นเนี่ยว่า ก่อนตี้เสือจะมาหาพวกต้านเนี่ย พวกต้านจะมากิ๋นพวกต้านเนี่ย หื้อพวกต้านนั้นหนีไปไป ต้านตังหลาย นายพรานป่าได้ยินอย่างอั้นก็ปากั๋นหนีไป ศรัทธาญาติโยมตังหลาย นิทานเรื่องนี้สอนหื้อฮู้ว่า ศรัทธาญาติโยม สอนหื้อเฮาฮู้ว่า คนโง่ย่อมเป๋นเหยื่อของคนฉลาด เนี่ย ศรัทธาญาติโยม เนี่ย คนโง่ย่อมเป๋นเหยื่อของคนฉลาด เพราะฉะนั้นเฮาก็ต้องหมั่นศึกษา เฮาก็ต้องหมั่นฟังสิ่งตี้ครูบาอาจ๋ารย์นำมาอู้ นำมาจ๋า แล้วเฮาก็นำไปปฏิบัติต๋าม ศรัทธาญาติโยม อย่างต้านตังหลายตี้ได้ฟังตั้งแต่ตี 3 มาเนี่ย ฟังต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวินิกรมนะ เปิ้นได้เอากำอู้กำจ๋า ได้มาบอกมากล่าวหื้ออี่ป้ออี่แม่กั๋นฟัง แล้วเฮาก็นำไปประพฤติปฏิบัติกั๋น ก็อนุโมทนากับศรัทธาญาติโยมเน่อ เอาละ ค้างแหม 5 นาทีจะตี 5 วันนี้อาตมาภาพก็จะได้นำธรรมจื้อว่า เสือต๋ายเสือนอน ฮะ เดี๋ยวคิดกั๋นเรื่องเสือ เสือไปหลงกลนกแก้ว เออ นายพรานไปหลงกลนกแก้วว่าเสือจะมากิ๋น ศรัทธาญาติโยม ก็เลยเอาธรรมเรื่องว่าเสือต๋ายเสือนอนมาเตสน์หื้อศรัทธาญาติโยม โดยธรรมผูกนี้ได้รับเมตต๋าจากแม่น้อยกัดนัด ได้ซื้อมาหื้อหลายผูก จะนำมาเตสน์กำน้อยกำน้อย ศรัทธาญาติโยม จุดประสงค์เปื้อตานไปหื้อกับป้อเจริญ มูลรังสี เจ้าภาพก๋านเตสน์ในวันนี้ก็หมายมีโยมธนากร โยมคณุภาพร อำพูล บ้านสะเนียน จังหวัดน่าน ศรัทธาญาติโยม บ้านฝาง อันนี้ก็เปิ้นเป๋นเจ้าภาพ โดยมีโยมธนากร พรอำพูล โยมคณุภาพร อำพูล และโยมญาณเดช พรอำพูล สามป้อแม่ลูกเนี่ย ศรัทธาญาติโยมเป๋นคนใจ๋บุญใจ๋กุศล วันนั้นก็ไปแอ่ววัดดอยน้อย แล้วก็มาแวะตี้นี่ ศรัทธาญาติโยม และก็หมายมีโยมแม่เสาวรักษ์ พิวงศ์ บ้านแม่ทารบ และนางอัชรา พันน้อย จุดประสงค์เปื้อจะเอาอานิสงส์แห่งพระธรรมเตสนานี้ ตานไปหาแม่วิเรว อุตตะแพร่ ตี้บ้านสันต้นเปา ศรัทธาญาติโยม อาตมาภาพก็อนุโมทนากับต้านเจ้าภาพ และก็ธรรมตี้แม่น้อยได้มาตานนี้ก็จะตานไปหื้อกับป้อเจริญ ศรัทธาญาติโยม โอ้ อนุโมทนากับโยมสมพร รัตนัง อนุโมทนากับโยมป้อสนั่น แม่แจ่มจันทร์ ศรีล้อม ก็ปากั๋นเดินต้าเดินตางไปวัดสุโขทัย ไปตี้หลวงปู่ปุ้น ศรัทธาญาติ หลวงปู่ญาณทิพย์เนี่ย เปิ้นปากั๋นไป ปี้น้องส้มป่อย บ้านส้มป่อยก็ปากั๋นไปนัก เพราะว่าต้านนั้นอาจ๋ารย์เปิ้นได้เป๋นคนแถวอำเภอสันป่าตอง เปิ้นไปกู้ปี๋กู้ปี๋ ก็ขอเดินต้าเดินตางโดยสวัสดิภาพเน่อ เอาบุญกุศลมาคุ้มครองรักษาบารมีครูบาอาจ๋ารย์ อนุโมทนากับโยมทำหน้าตี้ให้ดีที่สุด แม่พรอยู่อำเภอแม่แจ่ม อำเภอแม่แจ่ม อนุโมทนาสาธุโดยโยมอำพร กันทมี เนี่ย โย โยมนิมิต คันตูลเนี่ย ก็อนุโมทนาสาธุตวยเนาะ ศรัทธาญาติโยม น้ำธรรมกำสอนในวันนี้อาตมาภาพจักได้เตสน์เตสนาจื้อว่า เสือต๋ายเสือนอน ศรัทธาญาติโยม ก่อนตี้จะเตสน์ธรรมเสือต๋ายเสือนอนนั้น 30 กันยา ศรัทธาญาติโยม คณะสงฆ์อำเภอดอยหล่อ โดยก๋านนำของหลวงป้อต้านพระครูสาธุกิจจนันท์ และต้านรองอำเภอดอยหล่อ ต้านพระครูอภิวัฒนวิกรม ต้านเจ้าคณะ ต้านรองเจ้าคณะอำเภอดอยหล่อ วัดป่าตังเจริญ พร้อมด้วยคณะสงฆ์ โดยมีอาตมาภาพ ก็เจ้าคณะตำบลสันติสุข จะได้จัดธรรมสัญจรตี้วัดใหม่หนองหอยเน่อ ศรัทธาญาติโยม วัดใหม่หนองหอยอยู่ในตำบลสันติสุข โดยมีอาตมาภาพ พระครูวรธรรมนาถ เป๋นเจ้าคณะตำบลสันติสุข ก็เป๋นเจ้าภาพจัด ก็แล้วในตั๋วแทนของ ซึ่งต้านหลวงป้อต้านพระครูมอบภาระหน้าตี้หื้ออาตมาภาพ เพราะฉะนั้นก็เจิญจวนศรัทธาปี้น้องอำเภอดอยหล่อ ปี้น้องอำเภอใก้เคียง เวียงหนองล่องก็ดี สันป่าตอง แม่วางก็ดี ก็มาฟัง ก็มาร่วมธรรมสัญจร จะมีก๋านแจกข้าวแจกของ ศรัทธาญาติโยม จกเบอร์อะ เปิ้นว่าเนาะ จะมีก๋านจกเบอร์หลายอย่าง และก็ฟังธรรมะ พบปะปี้น้องศรัทธาญาติโยมตี้วัดใหม่หนองหอย วันตี้ 30 เดือนกันยายน เป๋นประจ๋ำทุกปี๋ จะผลัดเปลี่ยนกั๋นไปเรื่อยๆ ศรัทธาญาติโยม ปี๋นี้หลวงป้อต้านพระครูสาธุกิจจนันท์ เจ้าคณะอำเภอดอยหล่อ และหลวงป้อต้านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ได้มอบหมายหื้ออาตมาภาพได้เป๋นเจ้าภาพจัดตี้ในตำบลสันติสุข จัดตี้วัดใหม่หนองหอยเน่อ ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ในวันตี้ 30 ตั้งเวลาบ่ายโมงเป๋นต้นไป ศรัทธาญาติโยมใผจะฮับโฮงตาน ฮ้องหาอาตมาภาพ จะได้จัดสถานตี้นี้ อาตมาภาพขอบคุณคณะสงฆ์ในตำบลสันติสุข ตี้นำโฮงตานไปบริก๋านหื้อกับอี่ป้ออี่แม่ตี้ศรัทธาตี้เปิ้นมาทำในงานธรรมสัญจรเน่อ ศรัทธาญาติโยม อาตมาภาพเลี้ยงก๋วยเตี๋ยว ศรัทธาญาติโยม ศรัทธาใผจะเป๋นเจ้าภาพตวยอาตมาก็ได้เน่อ ถ้วยละ 20 บาท เอ้า เลี้ยงหมู่เดียวกั๋น ถ้วยละ 20 บาท โยมสมพร รัตนัง จะเป๋นเจ้าภาพร่วมก็ได้เน่อ ร่วมได้ โยมธนกร พลอำพุล โยมคณุภา พลอำพุล จังหวัดน่าน จะร่วมก็ได้เน่อ ถ้วยละ 20 บาท เนี่ย อาตมาภาพก็จะได้ไปซื้อเส้นเนาะ ประมาณ 500-600 นะ อาตมาไปจ้วยนะ ศรัทธาญาติโยม ก็ได้รับความเมตตาจากปี้น้องคณะศรัทธาวัดหนองเหียง ตำบลสันติสุขเนี่ย ตลอดเถิงต้านผู้ฟังของอาตมาภาพ อนุโมทนากับโยมสมพร รัตนัง ก็ขอหื้อสมจื้อเน่อ ศรัทธาญาติโยม โยมสมพรว่า โอ้ วันนี้จะไปลำปางก่อต้านพระครู อาตมาภาพไปติดเมินแล้วเนาะ ศรัทธาญาติโยมเนาะ ไปเมินละ ก็ได้ร่วมทำบุญกับต้านมหาสมชาติไปเรียบร้อยแล้ว วันนี้หลังจากออกรายก๋านแล้วจะไปบิณฑบาตหมู่บ้านคนไทยอยู่ใน กรพ ก๋าง ศรัทธาญาติ ทุกวันติ๊ด ทุกวันเสาร์ และทุกวันพุธ อาตมาภาพก็จะออกบิณฑบาต อนุโมทนากับโยมแม่จันเพ็ญ คำโพธา แม่เหีย โยมแม่สุแก้ว เประกัญญา อยู่ดงหาดนาด อนุโมทนาสาธุเน่อ ตี้เข้ามาผ่อรายก๋านอาตมาภาพ ถ้าใผใค่เป๋นเจ้าภาพโฮงตานร่วมกับอาตมาภาพ โฮงตานก๋วยเตี๋ยวนะ ศรัทธาญาติโยม ก็จะไปซื้อเส้นก๋วยเตี๋ยวเลี้ยงอี่ป้ออี่แม่ตี้เปิ้นไปฮ่วมธรรมสัญจรเนาะ กึ๊ดว่าถ้วยละ 20 บาทปอละ ศรัทธา หรือ 10 บาท 5 บาท ก็แล้วแต่ เมื่อมีก็มาฮ่วมได้ มีก็มาฮ่วมได้ เอาเนาะ ศรัทธาญาติโยมเนาะ อนุโมทนากับต้านมหาประสิทธิ์ วัดจ้างกำ เข้ามาผ่อเก้ากับผม อนุโมทนาสาธุเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพจะเตสน์ธรรมแล้วเน่อ เสือต๋ายเสือนอน โดยต้านเจ้าภาพโยมธนกร โยมคณุภา พรอำพุล จังหวัดน่าน บ้านฝาง และบ้านเสนียน ได้ร่วมกั๋นเป๋นเจ้าภาพ โยมแม่เสาวลักษณ์ พิวงศ์ แม่ทารพ โยมอัชรา พันน้อย ตานไปหาแม่วิเรียว อุตตะ อุดแพร่ เจิญปี้น้องคณะศรัทธา ญาติโยมตั้งอกตั้งใจ๋ ธรรมนี้เป๋นธรรมของแม่น้อย กัดนัดตันไปหื้อกับป้อเจริญเอามาถวาย อนุโมทนาเน่อโยมแม่สุแก้ว เประกัญญา มาหาอาตมาภาพสามเตื้อ บ่เจอสักเตื้อ เอาของไว้ อาตมาได้ฮับกู้อย่างเน่อ ศรัทธาญาติโยมเน่อ ถ้าเปิ้นเอาไว้หน้าห้องนี้ฮับกู้อย่าง มีตึงน้ำผึ้งน้ำหวาน ก็ขอหื้อบุญกุศลตังหลายตี้โยมมาหาอาตมาภาพบ่เจอ แล้วก็เอาฝากไว้ตี้หน้าห้อง ฝากเตวดาไว้ ก็ขอบุญนั้นย้อนไปหาศรัทธาอี่ป้ออี่แม่กั๋นกู้กู้คนๆ เอาละ ได้ธรรมแล้วเน่อ ตี 5 ตี 5 5 นาทีแล้ว ศรัทธาญาติโยม ตั้งอกตั้งใจ๋ฮับฟังเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัลยาณะกะริ กัลยาณังจะปะกะริ ปะกันติสัตถะโว ดูราสะโพธิสัตว์ตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ปรารถนา ใค่กระตาไปรอด เวียงแก้วยอดนิรพาน อันสำราญจื้นจอย ตุ๊กข์ใหญ่น้อยไอสูญย้อนนา นาบุญปันปอได้สร้างก่อมาแล้ว จึงปากั๋นได้ ได้ตั้งใจ๋ใฝ่ กึ๊ดเถิงหมายเหตุนั้นนา ต้านตังหลาย มวลหมู่ต้านผู้ฟังตังหลาย ก็พร้อมหน้าพร้อมต๋าฟังธรรม ตังสถานีวิทยุคลื่นสีขาว เพื่อจะนำจ๋ำจื้อแล้ว แล้วค่อยเกินไกลเอาใน เพื่อเป๋นโคมไฟต๋ามส่องหื้อจ้องตางดี เป๋นตางหลีกหนีตางโก๊ง บ่มีหลุมและลงสงสาร ขอป้ออาจ๋ารย์ปู่ป้าเอาอา พร้อมหน้าจุ่งดาฟังตี๋ๆ เอาเป๋นตี้สอนใจ๋ ลำดับปันไปนา บัดนี้แลนา ตี้นี้สังวนา ก็เจเรื่องอักขะตี้สี่ตางก่อนแล ผู้มีปัญญา ปัญญาดำเปิงว่าสัตตา อันว่าสัตตโลกตังมวล อันเวียนว่ายต๋ายเกิด เอาก๋ำเนิดในสงสาร เป๋นก๋านมันเตี้ยง ลูบิดเบี่ยงไปมา พ่องก็ไม่นาอคติในใจ๋ ตั้งไก่ๆ บอกเล่าหื้อเงื่อนเก่าตันตอง พ่องลำเอียงปอง บ่ผ่อนอักสอบและพึงอาศัย ก้อนแลนาปัดไก่จากกล่าวจีว่ากอง อันนี้เรียกว่าสันตาคติ ว่าอันลางพ่องก็ลำเอียง เพราะบ่ถูกต้องตรงกั๋น ปัดไก่จาเป๋นแก่นบ่ถูกแม่นนา โทสาคติ ว่าอันลางพ่องลำเอียงเพราะความโง่เขลาเบาปัญญา บ่ได้พิจารณาตวนตี้แม่นตี้กองต๋าม ปัดไก่จากล่าวจีว่ากอง อันนี้แม่นโทโมหคติ ว่าอันนา ลางพ่องก็มาลำเอียงเปื้อกั๋วพญามาเถิงไปนา ปัดกล่าวว่าพยาคติอันแล อาว่าคติสี่นี้เล่า ไอ้แต่เก๊ามานานนา ดังนิทานแต่ก่อนเจ้นปีมอนสอนมาว่ามีเสือไพศาลไพศาลตั๋วกาออกสอดราชเอานั้นอ่านยำตะวันเตี้ยงค่อนนา แดดก็มาอ่อนเหลือใจ๋เตียวไปมาตี้ไกลตี้จอมปลวกใหญ่ บัดเดี่ยวลงนอนเตียวว่าวาดเอาหางฟาดดินดานดินสะตานนา ไปลอดไปในก็มีงูดวงไฟป่าเซา คืองูเห่าดงดำ มีพิษยำไหลแหล นอนอยู่ในฮู เปิ้งมีใจ๋โกรธโอดเพราะความโมโห หดออกมาตี้ไกลตัดเสือใหญ่ บัดเดี่ยวริบเดี่ยวลงสู่ตี้อยู่ฮูมัน เสือดงตันนั้นเล่าลวดคว่ำงาต๋ายตี้หั้นแลนา ป วัตนากถาภาคบ่ตันลุกอากผะนี ก็มีฤๅษีต๋นนึ่งลัดป่าเซาดงพัดมา ผดออกมาตี้หั้น อันเสือมรณะมวยมัง ก็มีจิตใจ๋ผดปะนี เสกไม้ดีวิเศษแล้วตี้เสือใหญ่สมน เสือไปสนตั๋วใหญ่ก็ฟื้นได้บัดเดี่ยว ลุกขึ้นเร็วบ่จาดาจิปาดงนา ว่าเฮากำลังนอนแต๊ไส้ ต้านเอาไม้มาตี๋ ต้านเป๋นจีเสียเป่า ได้กำเจ้าปะลาเอานินากฎหมาย จักเอาเลี้ยงไส้บัดเดี่ยว บ่หื้อเหลียวปิ๊กปอกหวยนา ออกขึ้นหลังได้หวังรอดป๊นจากขาดมรณะ จึงลงหนาบอกเล่าตึงแต่เก๊าสุดปาย หื้อเสือลายตั๋วใหญ่ ฮู้แจ้งค่อยต๋ามนี้ เสือดงดีตั๋วต่อยบ่เจื้อถอย ฤๅษีมีใจ๋ใค่กำลาบ อันกาหยาบบัดเดี่ยว เจียฤๅษีดงเขียวบอกเล่า ดุราเสือเจ้าดงนา กั๋นว่าเฮาเน่ ใจ๋บ่รอดไกลสัจจัง ควรมาต๋ามยังผู้ฮู้ กล่าวอู้ตัดความต๋ามก็งามแบบเบา หรือเก่าเดิมอ่อนก็ดีนะ อันหลายโอษ กั๋นว่าก๋านต๋ายกู้บ่หมายเล่นหลี ไปสู่ตี้แดนใด จึงตัดใจ๋ก้มหน้า หื้อมึงกัดกายขับกิ๋น เสือได้ยินแจ้งตี้ต๋ามฤๅษีได้บอก ก็อันมาพร่ำพร้อมฮับกำสู่ต๋ามลายเหตุนั้นนา สัตว์หลายบ่ได้ตกอยู่ในใต้ตั๋วมัน ก็ปากั๋นไปสู่ยังตี้อยู่รุกขเตวดาตังไกลจากเก่าโอ หื้อรุกขเตวดาฮู้ต๋ามลาย รุกขเตวดาหมายกวัดฮู้ว่าเจ้าฤๅษีนี้เปิ้นมีสัจจะมั่นแก่น ก็มีกำแม่นต๋ามกำ ส่วนเสือดงดำนี้ไส้บ่เกิดใค่หันคน เต้าว่ามนุษย์กู้ไหว้ หื้ออยู่นี้ได้เมินมา คือดงนานี้ไส้มีเสืออยู่เฝ้าอาศัย คนไก๋ๆ ก็บ่มาตัดไม้ดงนา รุกขเตวดา มวลหมู่จึงได้อยู่สวัสดี กั๋นเสือหนีปะนา ย่อมบ่มีป่าไปโซน เหตุว่าคนน้อยใหญ่ก็มาตัดไม้หนานาม รุกขเตวดา ลวดบ่มีตี้อยู่อาศัย กุนควายขาบอกเล่า หื้อเสือกิ๋นเจ้าฤๅษี เสือนี้มีอยู่ไก๋ กู้ก็อยู่ได้เมินไป กั๋นว่าจัดใจ๋สอด กึ๊ดรอดไปมา รุกขเตวดาปากกว้างก็แจ้งอ้างตัดความนะ ว่าเสือดงรามนี้เล่าควรกิ๋นเจ้าฤๅษี ย้อนเสือนอนดีๆ อยู่ในป่าไม้ บ่ตัดตี้วางต่อไป จักเสียยารายคนใด จีดงไปนาไก๋ เอาค้อนไม้มาทุบตี๋ผิดประเวณีแบบเบา แห่งนักปราชญ์เจ้าเดิมอ่อนนะ รุกขเตวดาปากกว้างกล่าวอ้างจุสุดกำ จาฤๅษีดงดำป่าเซาก็กล่าวว่า ใค่ว่าตี้กล่าวแก่บ่แม่นตี้ต๋ามได้ บ่อาจหมายตวยต๋ายปฏิบัติต๋ามกำ เหตุผิดต๋ามแบบเบา เก่าก็งาม เฮาขอไปต๋ามไปนา หื้อได้สีอาเป๋นต๋า กั๋นเขาจะเบียดแล้ว ดังต้านแก้วกฎหมาย ก้อยก็หื้อเสือร้ายตั๋วใหญ่กิ๋นเอาต๋ามลาย ฤๅษีดงไปกล่าวแก่ก็กาดแก้วไพร่พานนะ นำเสือดงดานลัดป่าไม้ดงนาน ไปปะใส่หมาจิ้งจอกหมาป่า จึงบอกอาก๋านหื้อหมาฮู้ดงดานตั๋วใหญ่ แจ้งใค่ต๋ามลาย หมา หมาดงรีป่าตั๋วต่อย กึ๊ดกะก้อยไปมา กั๋นว่าเสือดงไปนี้เล่ากิ๋นเจ้าปู่ฤๅษี สักอันดี ค้างไว้กูจักกิ๋น อิ่มต๊องตั๋วกู หลับต๋าปากกูมาแล้ว บ่ควรพากหื้อเสียจากนั้นละเป๋นใหญ่ คือกิ๋นอิ่มไส้เป๋นดี หมาดงดีจิ้งจอกหมาป่า ก็ร้องบอกกำไปว่าเสือดงไป ควรกิ๋นเจ้าปู่ฤๅษีป่าไม้ ไต่ต๋ามกำศีลนา มีศีลนามองมนเศร้าตี้เสือเฒ่ายามนอนนารีตรงปัน ฟังแล้วบ่กาดแก้วสังกาว่ามึงนี้นากล่าวจีบ่แม่นตี้กองธรรม กูต๋ามกำบ่ได้ ขอหื้อเสือไว้รอลา ขอกะลาไต่เต้าไปถามผู้อื่นเล่าถัดไป กั๋นจะไขเมียดแล้วเจ้าฤๅษีต๋นแก้วก็นำเสือจากอันบุบุญป่าดงตันไปจ๋ำกะอูปดไปต่อความก็มีวันนั้นแลนา โส ตาปะโล อันว่าเจ้าฤๅษีบุญใหญ่ก็ปาเสือไต่เต้าไพร่พาน เว้นนั้นลาแต๊ไส้ก็ปะใส่งัวใหญ่ตรงนา จึงไขว่าจากล่าวอู้หื้องัวป่าฟังฮู้ ต๋ามมีงัวป่าดงดี ตั๋วใหญ่กึ๊ดค่อยไปมากำต๋า ฤๅษีเก่าแก่เป๋นเตี้ยงแต๊ดีๆ เหตุนั้นนาเจ้าฤๅษีจุผู้ย่อมตั้งอยู่ต๋ามส่วนเสือดงดำนั้นไส้ มันใค่กิ๋นเจ้าฤๅษีจึงไขว่าดีแจ้งถ้อย อันเป๋นกำถ้อยมุสา กูจะมาค่ำเจ้า กั๋วแต่เสือเฒ่าดงดี กั๋นเฮาตัดความเก่าแก่ว่าฤๅษีควรแป๊เสือร้าย ย้อนเสือต๋ายมวยมัง ต้านก็จะมีใจ๋ปาณี เสกมนต์ดีเป่าใส่เสือ จึงได้คืนมาเสือปะลาหยาบจาเตี้ยงกับกากิ๋นกูเหตุนั้นนา มาจูอยู่ไก๋นี่บ่ได้ตังใด ควรนาก็เอาใจ๋มันไว้ คือหื้อได้อยู่สวัสดี งูดวงดี งูดงหลีตั๋วใหญ่กะนิ่งกึ๊ดค่อยไปมา จึงจากล่าวแจ้ อันบ่แม่นแต๊กองต๋ามเสือดงดำนี้ไส้ ควรกิ๋นเจ้าปู่ฤๅษี ย่ำเป๋นจีฤๅษีปะไม้บ่ต้อยต๋ายต๋ามกำ ลิป้องคำกาขนามอิงสายังสัตว์นานาน้อยใหญ่ร้อนไหม้ตะโล จาตินิสัยจึงได้อดได้ตังหลาย เอางัวควายไปใจ๊ไถนาอ้ายและนา พ่องก็เคกะไล่ลาคาใส่ล้ออาบุบตีพ่องกะลี หยาบจาเอามาลาบซาแก๋งกิ๋น บ่อาจิ๋นกึ๊ดค่อยเถิงคุณใหญ่น้อยเดิมอ่อน เหตุนั้นนาเสือเฒ่า ควรกิ๋นปู่เจ้าฤๅษี ย้อนได้ไปบุบตี๋ฟาดหื้อเสือหนี เจ็บปากกะยาเสือดงนา ฟังแล้วก็มีใจ๋ผ่องแผ้ว ยินดีจะกิ๋นปู่ฤๅษี ปากกว้างต๋ามไฟอ้างขัดนิ่งใน จีฤๅษีดงไปก็ว่าเสือดงนา ปะไม้งัวไขจากกาจี บ่แม่นตี้ต๋ามต๋าม กูขอนำไปสู่หื้อบัวถัดไป ขออดใจ๋ไว้ตา อย่ารีบกาบคากิ๋นกู ขอถามดูถ้วนที หื้อมันครบตี้สี่เป๋นหมาย กั๋นกูหมายหมดมันก็มาตอดกะยา หื้อมึงมากิ๋นกาเกี้ยววาบต๋ามใจ๋ กั๋นจะไขเมี้ยนจอดเจ้าฤๅษี ก็ปาเสือหนีจากตี้หั้น บุกดันป่าดงไพร บ่นานเต้าใดก็ไปปะใส่วอกเฒ่าดงนา จึงไขว่าจากกล่าวแก่หื้อวอกฮู้ต๋ามนี้ วอกดงดีตั๋วใหญ่ก็เกิดไขว้คะนิงน้อย ว่ากำปู่ฤๅษีกล่าวแก่บ่อ่านแสเสียต๋าม เป๋นกำอันมันเตี้ยงสัจจะแม่น กำว่าเสือดงดีบอกเล่าเตี้ยงเป๋นกำมุสา แต่ว่ากูนี้นาอยู่สร้างในป่ากว้างดงตาลทุกวันคืน เอาไม้กั๋วเสือลากไส้มากิ๋นนะ จักลงดินยินยากกั๋วเสือลากกิ๋นไป กั๋นว่ากูไขกล่าวแก่แม่นแต๊ แม่นแต๊ต๋ามต๋ามนา ฤๅษีดงดำนิสาก็มีโต้ษสันใด เสือดงไพรหยาบจาเตี้ยงกับกากิ๋นกู ควรนากิ๋นอิ่มต๊อง ดูกั๋วเต่าขมอดลัดนาวอกดงนา ตั๋วต้อยกล่าวกำถ้อยผิดต๋าม ว่าเสือดงดำควรกิ๋นปู่ฤๅษี ย้อนว่าป่าฤๅษีจิปาบ่ตวยต๋ามกำต๋ามศีล มัวบามปุดขาด เอาไม้มาฟาดเสือนอน ว่าเดิมอ่อนแต๊ใส บ่ใจ้ตุ่มวาง วอก็มากล่าว หื้อได้กล่าวแก่เจ้าฤๅษี ก็ใค่ว่าตี้กล่าวแก่บ่แม่นแต๊ ต๋ามกุฎต๋ามกำบ่ได้ ก็เสือไว้ลอลาก็กาลา เต้าเต้าไปต๋ามผู้อื่นเล่า ตัดไปกั๋นจาเมียดแล้ว เจ้าต๋นฤๅษีก็ปาเสือหนีเข้าป่านาไปนา บ่เนิ่นจาแต๊ซอย ก็ปะใส่กระต่ายใหญ่ดงนา ตังใค่จากะโอกได้กานา กระต่ายฮู้ต๋าม มีกระต่ายฮู้ดีสลาดฮู้ขาด อันใส่ว่าเจ้าฤๅษี ก็จะเตี้ยงแม่นแต๊ต๋ามต๋าม ว่ากำเสือมันเป๋นกำมุสา เป๋นกำจาอดร้าย หมายเอาโต้ษแตนคุณ บ่ควรหนุนเสือหยาบ เหือสร้างบาปเปิ้นไปกั๋นกะนิ่งไก่ เมียดแล้วกระต่ายใหญ่ดุตัน ก็มาแจ้งจาถามว่า ดูราเจ้าป้อฤๅษี ตังเสือดงดีตั๋วกา อันอ่อยนามาอาจได้กล่าวแก่กล่าวโอ้ หื้อความในเฮาสงสัยนักแก่ บ่แม่นแต๊ต๋ามกำกั๋นจา บอกเล่าผิดจากกองธรรม จักเป๋นบาปร้ายตอบใจ๋ไปลูน กู้หวังเอาบุญไปนากวาย เป๋นบาปกาดจังไร ขอไปแลงบอกแจ้งต่อต๋า ว่าเสือดงไปยังยอดนอนตัดตี้ได้จาต๋า อันภาษาฤๅษีเอาไม้มาตี๋เสือใหญ่ ตี้สันใดก็อ่านใจ๋แจ้งตี๋ จักแม่นตี้ต๋ามความนะ หื้อสมต๋ามแบบเบา รวยเก่าเดิมอ่อน กั๋นว่ากระต่ายจะเมียดแล้ว เจ้าต๋นฤๅษีกับเสือดงดีตั๋วกา ต่างพร้อมหน้าหันกั๋น ปากั๋นไต่เต้าไปตี้จะอยู่เดิมอ่อน กะกะลาไก่ไข่ไปตี้ใก้จอมปลวกในดงนา เสือนอนลงวาวาด เอาหางฟาดดินดาน แล้วก็โอกาสจะว่ากูนอนตี้นี้ ว่าก็โอกาสจะจาแต๊ดีๆ นั้นหลับตี้นี้ตี้ใจ๋ เจ้าฤๅษีป่ามาหันเดียววันปัญจาก็เอาไม้ฟาดข้า บัดเดียวเสือจะเดียวกล่าวต่อยบ่ตันสุดกำ งูเห่าตั๋วดำสวกกาออกจากจอมปลวกมาไว โทกโทกเจ้าเสือดงไป บ่จาเสือรวดความนาสับปัน บ่ตันยั้งยายคดไข่ไปไหน ฤๅษีดงไปป่าไม้ หันเสือใหญ่วำวาย อินดูหลายแต๊โสด มักเป๋นโต้ษอาปน หื้อเสือกะรุนตั๋วใหญ่ลุกฟื้นขึ้นมา จึ่งไก่จากกล่าวอู้กับกระต่าย ฮู้ความในกระต่ายก็บอกเล่าว่า ข้าแด่เจ้าป้อฤๅษี เสือกะรีนี้โสด หากโต้ษโอดกะรุน บ่ฮู้คุณสักหยาด เต้าอาจเหลือหลาย กระตำหมายต๋ายนอนซอก เอาจุ่งปีกพอกไปก่อน จ้วยกาบ่ต้องจ้วยมัน นั้นโสดมีแต่โต้ษมา กระต่ายจะเมียดแล้วก็ด่าเจ้าปู่ฤๅษี แล้วก็รีบหนีขึ้นสู่ตี้อยู่แดนบ้าน ฤๅษีดงไปยอดซอย ก็ละป่อยหื้อเสือลายรีบพายปัน เตียวต้องขึ้นสู่ห้องศาลา เสือดงนาป่าไม้ ก็หื้อเสือต๋ายเปล่าเป๊ะปัง ใผบ่หวังก้าวก่ายจ้วยหื้อขึ้นมา ย้อนปะลาไม้บอดบ่เกิดรอด อันคุณก็มีอันแลนา นิติตังก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังตังหลาย ตี 5:25 นาทีแล้วศรัทธาญาติโยม 6 โมงอาตมาภาพก็จะไปบิณฑบาต นำธรรมกำสอนศรัทธาญาติโยม โดยมีแม่น้อยกัดนัดได้ซื้อธรรมมาหื้ออาตมา ฝากต้านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอมาหื้ออาตมาภาพ อาตมาภาพ ถินตี้แล้วและกำติ๊ดตี้แล้วแม่น้อยจะหื้อเตสน์ แต่เฮาได้ฮับปากแม่จันเพ็ญ แม่ นะ สุทธิวงศ์นะ เอย สุทธิวงศ์ ตานธรรมหื้อต้านอาจ๋ารย์พิษณุ ต๋ายไปเหมือนน้ ำ ก่อน โยมคณุภาพร อำพูล โยมแม่เสารักษ์ พิวงศ์ แม่ทารพ และโยมอัชรา พันน้อย ตานหื้ออุ๊ยเลว อุตตะแพร่ ตี้เสี้ยงจีวิตไป ศรัทธาญาติโยม น้ำธรรมกำสอนตี้อาตมาภาพเตศน์ไปจื้อว่าเสื่อต๋ายเสื่อนอน ตะกี้อาตมาภาพก็อู้เรื่องเสือ จบไป ก็เสื่อต๋ายเสื่อนอน ศรัทธาญาติโยมตังหลาย มันก็มีเรื่องเล่าหื้อฟังว่า องค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้เหตุก๋ารณ์เกิดนั้นก็เพราะว่าอคติสี่ ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสเตสน์เตสนาไว้ สอนหื้อคนตังหลาย นำไปประพฤติปฏิบัติกั๋น ศรัทธาญาติโยม อคติสี่เนี่ยเป๋นธรรมของผู้นำตังหลายตี้เป๋นหัวหน้า อคติสี่นั้นมีอะหยังพ่อง ศรัทธาญาติโยม ฉันทาคติ ลำเอียงเพราะฮักซอบผ่อกั๋น สอง โทสาคติ ลำเอียงเพราะเฮาจัง สาม โมหคติ ลำเอียงเพราะเขาหรือหลงผิด เบาปัญญา สี่ อัพยาคติ ลำเอียงเพราะกั๋ว เนี่ย อันนี้เป๋นหลักธรรม ผู้หลักผู้ใหญ่จะต้องเก็บไว้ในจิตในใจ๋ ฉันทาคติ ลำเอียงเพราะฮักชอบผ่อกั๋น เฮาหันเจ้าหมู่เจ้าจุมพวกเดียวกั๋น เนี่ย ได้ทำความผิด ได้ทำความผิดแต๊ๆ ตี้มันผิด ผิดแต๊ๆ ก็เลยตัดสินความด้วยใจ๊ว่าฉันทาคติ ลำเอียงเพราะฮักชอบผ่อกั๋น มันเป๋นหมู่เดียวกั๋นเนี่ย ทั้งๆ ตี้คนคนนั้นทำความผิดแต๊ๆ ศรัทธาญาติโยม เฮาเป๋นคนนั้นเป๋นหัวหน้า ใจ๊ฉันทาคติตัดสินความว่าลำเอียงเพราะชอบผ่อกั๋น เป๋นหมู่เดียวกั๋น ข้อตี้สอง โทสาคติ โทสาคติก็คือลำเอียงเพราะจัง โอ้ หันมาทำก็เอาความตุ๊กข์ความยากใส่ เอาโต้ษใส่หื้อติ๊กๆ อะ ศรัทธาญาติโยม อย่างงัวก็ดี อย่างอะหยังกี้ อย่างอีวอกก็ดี ศรัทธาญาติโยม ตี้เสือกับปู่ฤๅษีไปถามว่าใผผิดใผถูกอะ ก็เลยเป๋นโทสาคติ ลำเอียงเพราะจังเนี่ย ลำเอียงเพราะเป๋นหมู่เดียวกั๋น โมหาคติ ลำเอียงเพราะความขาว หรือหลงผิด หรือบ่มีความฮู้เรื่องนี้ ศรัทธาญาติโยม หรือไปหลงผิดหลงเจื้อกำอู้ของคน หรือว่าเฮาบ่มี เฮาบ่ได้กึ๊ดอะ เฮาบ่ได้กึ๊ดไว้ก่อน ศรัทธา พยาคติ ลำเอียงเพราะกั๋ว อันเนี้ย หมู่นั้นน่ะ หมู่อีวอกก็ดี หมู่อะหยัง หมู่งูก็ดี เตวดาก็ดี เอกอะ กั๋ว เพราะกั๋วคนตี้ใหญ่เฮาเยียะหื้อ เนี่ย ศรัทธาญาติโยม ในน้ำธรรมกำสอนในธรรมเปิ้นบอกว่ามีเสือ มีเตวดา มีงู ฤๅษี หมาป่า งัวป่า และอีวอก และกระต่าย ศรัทธาญาติโยม ในธรรมก็ว่ามีเสือตั๋วนึ่งซึ่งเป๋นเจ้าป่าเจ้าเขา ศรัทธาญาติโยม ธรรมว่าเจ้าป่าเจ้าเขาเนี่ย ใผก็กั๋วลอ เป๋นเจ้าป่าเจ้าเขา แต่เสือเนี่ย ศรัทธาญาติโยม หลงตั๋วเก่า ใผเตือนก็ตึงมอง ใผฟังก็ตึงนี้ เพราะมีเพื่อนฝูงนัก เพราะเขากั๋วมัน ศรัทธาญาติโยม อยู่มาวันนึ่งเป๋นฤดูฮ้อน ศรัทธาญาติโยมตังหลาย แดดก็ฮ้อน เหมือนกับฝนตกใหม่แล้วฮ้อนเนี่ย อาตมาจั้งฮ้อนเนี่ย ศรัทธาญาติโยมเนาะ ฝนตกออกมาแดดฮ้อน เสือเนี่ยก็ฮ้อน เตียวไปเซาะหาอาหารตึงเมื่อวันเมื่อคืน ศรัทธา ในป่าแถบนั้น แล้วมีวันนั้นเป๋นอากาศตี้ฮ้อน อิดโหยโรยแรง เสือนะ ศรัทธาญาติโยม เตียวไปเตียวมาก็มันจะมานอนหลับตี้จอมปลวกหั้นกะ นอนหลับตี้จอมปลวกก็ซัดตั๋วนอนลงตุ้ม เอาหางฟาดขี้ดินลงปุ๊บ สนั่นหวั่นไหว ศรัทธาญาติโยม ในจอมปลวกนั้นมีงู ก็มีงูเห่าตั๋วนึ่ง อาศัยอยู่ในจอมปลวกตี้หั้น งูเห่ากำลังหลับๆ กำลังนอนแดดฮ้อน ศรัทธาญาติ เกิดความมิ่งความโกรธขึ้นมากะ ว่าใผฮะ มาขี่มาบุบแผ่นดิน ใผมานอนใก้นี่ฮะ เฮาขอออกไปผ่อสักกำกะ งูเห่านะ เลยออกจากฮูมาหันเสือต้านตังหลาย ตี้ทำหื้อมันสะดุ้งตื่นขึ้นมานะ ก็เลยเลื้อยออกมาแล้ว ผูกปิ๊ดใส่เสือนั้น ขบเสือนั้นลวดต๋ายตี้จ จอมปลวกตี้หั้น ศรัทธาญาติโยม ในขณะนั้นก็มีปู่ฤๅษี อาศัยอยู่ในป่านั้น ไปเซาะผลไม้เตียวมาปะหันใส่เสือป่านอนหลับ นอนหลับอะ ต๋ายอยู่ตี้จอมปลวกตี้หั้น ศรัทธาญาติโยม ก็เกิดความเมตต๋าอินดู เพราะว่าปู่ฤๅษีเนี่ยเปิ้นมีหลักธรรมอยู่ในจิตในใจ๋ ก็คือพรหมวิหารตังสี่ มีเมตตา กรุณา มุทิตา อุเบกขา อี่ป้ออี่แม่ศรัทธาญาติ ก็เกิดความอินดูสงสารขึ้นมา โอ้ อินดูเสือเนาะ ยังบ่เถิงเวลาตี้จะต๋ายเตื้อไอ้หรอ จะต๋าย ก็เลยไปเอาไม้แส้มาแล้วเสกคาถา ศรัทธาญาติโยม เสกคาถาใส่สามจบ แล้วก็เอามาเฆี่ยน เอามาบุบเสือตี้นอนหั้น บุบเตื้อตี้นึ่ง บุบเตื้อตี้สอง บุบเตื้อตี้สาม เฆี่ยนเตื้อสาม เสือก็ฟื้นขึ้นมาเป๋นเสือดังเก่า อี่ป้ออี่แม่ เมื่อเสือฟื้นขึ้นมาแล้ว โอ้ ก็น่าจะมาขอบคุณป้อฤๅษี ตังตี้ตั๋วต๋ายไปแล้ว มีความโกรธ ศรัทธาญาติโยม ด้วยอคติสี่เนี่ย ก็มีอคติสี่เกิดขึ้นในใจ๋ โมโหโทโสขึ้นมา เฮาหลับอยู่ดีๆ เนี่ย ป้อฤๅษีเนี่ยบ่มีเมตต๋าเลย เอาไม้มาเฆี่ยนเฮาอะหยัง เฮาเลยตื่นขึ้นมาเนี่ย ฤๅษีก็เลยบอกว่า โอ้ ป้อเสือป่า บ่ใจ้จะอั้น ต้านนะต๋ายไปแล้ว เฮาอินดูนะ เถิงฟื้นขึ้นมาเนี่ย เอาไม้แส้ตี้เฮาเสกน่ะ ฟื้นขึ้นมาเนี่ย ต้านได้ฟื้นคืนชีวิต จะอยู่ในป่าแหมเมินอยู่ แต่เสือบ่ฟัง ต้านตังหลาย เสือตึงบ่ฟัง ด้วยความโกรธความมิ่ง เฮาตึงบ่ฟังอะ เฮาหลับอยู่ดีๆ อะ ป้อฤๅษีเนี่ยเอาไม้มาฟาดเฮา เฮาจะกิ๋นต้านนะ ป้อฤๅษีก็เลยบอกว่า โอ้ ป้อเสือ เฮาขอไปถามคนตังหลายสักสี่ห้าคนเนาะ ถ้าครบสี่ห้าคนแล้วตัดสินว่าเฮาผิด เฮาจะหื้อต้านเนี่ยกิ๋นเฮาเป๋นอาหาร โดยเฮาบ่ขอจีวิตแล้ว เพราะเฮาเป๋นปู่ฤๅษีตี้มีสัจจะ หั้นแหละ ในธรรมเปิ้นว่าอย่างอั้นนะ ศรัทธาญาติโยม สัจจะตกน้ำบ่ไหล ตกไฟตึง นะ ศรัทธาญาติโยม ถ้าใผมีสัจจะเนี่ย ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ตกไฟบ่ไหม้ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ เพราะอั้นเปิ้นจึงเฮามีกิ๋นมีตาน เปิ้นเฮาฮับศีลห้าหยัง ตั้งแต่ปาณา ตั้งแต่อทินนา ตั้งแต่กาเมพจน์ไปเถิงมุสา คือเฮาบ่จุใผ เฮามีคนมีสัจจะ เฮาเนี่ยหยังมีสัจจะ ว่าตกน้ำบ่ไหล ตกไฟตึงไหม้ จะตกน้ำบ่ไหล ตกไฟบ่ไหม้ ก็ศรัทธาอี่ป้อแม่ฟังต่อว่าปู่ฤๅษีเนี่ยจะเยียะอย่างใดต่อไป ก็เลยปาเสือเจ้าป่านั้นไปถามเตวดาตี้อาศัยอยู่ในป่าตี้หั้น ตี้ต้นไม้ เตวดาก็ฮู้ว่า เออ ฤๅษีเนี่ยเปิ้นอู้แต๊นั้นนะ แต่ถ้าเฮาตัดสินว่าฤๅษีชนะ ฤๅษีชนะไอ้เนาะ และเสือมันก็จะโขดหื้อเฮา แล้วก็เสือก็จะหนีจากป่านี้ไปเหรอ เสือก็จะหนีป่านี้ไป แล้วก็คน มนุษย์คนตังหลายก็จะมาตัดต้นไม้ เฮาก็บ่มีตี้อยู่ตี้กิ๋นแล้วเอกอะ ต้านตังหลาย เตวดาก็เลยบอกว่า โอ้ ถ้าตัดต๋ามสัจจะนี่ เฮาก็คงจะอยู่ในป่านี้บ่ได้แล้ว เลยบอกว่า โอ้ เสือเนี่ยสมควรตี้จะกิ๋นปู่ฤๅษีเน่อ เพราะเสือนอนหลับอยู่ดี ฤๅษีนั่นมันเป๋นฤๅษี มันมีเมตต๋า เอาไม้ไปเฆี่ยนหื้อเสือตื่นได้ตกอกตกใจ๋ เสือก็จะโดดกิ๋นฤๅษี แล้วฤๅษีว่า อย่า นั่นล่ะ เฮาบ่ต๋ายเตื้อ ฤๅษีก็เลยปาเสือน่ะ ดั้นด้นลัดป่าไป ไปปะใส่หมา หมาป่า หมาจิ้งจอก ศรัทธาญาติโยม ก็เล่าตั้งแต่ต้นตี้อาตมาภาพเล่าแต่กี้นะ ศรัทธาญาติโยม เล่าแต่กี้นะ เล่าอย่างนั้นนะ เล่าผ่อแล้วว่า ความเป๋นจาใด หมาป่าฟังเรียบร้อยแล้ว โอ้ ก็ฮู้แก่ใจ๋ว่า เออ ฤๅษีเนี่ยอู้แต๊ แต่เสือเนี่ยต้องเป๋นกำขี้จุ กึ๊ดในใจ๋ว่า โอ้ เฮาก็อยู่ป่านี่มาเมิน หมาป่าก็เกิดว่า โอ้ ถ้ามันกิ๋นฤๅษี กระดูกกระเดี้ยวเฮาตี้มันเหลือ เฮาก็จะได้กิ๋นอิ่มต๊อง หันเมาะ ศรัทธาญาติโยม หันแต่ตางกิ๋นเมาะเน่อ ก็เลยตัดสินว่า อ้อ เสือเนี่ยกิ๋นป้อฤๅษีเต๊อะ บ่มีเมตต๋า เปิ้นหลับดีๆ เอาไม้ไปเฆี่ยนเปิ้น เสือก็จะกิ๋นฤๅษี ฤๅษีว่า อย่า อย่า ยังบ่ต๋ายเตื้อ เลยปาไปแหม ปาเสือน่ะ ลัดข้ามห้วยลัดป่าไป ไปปะใส่งัวป่า ต้านตังหลาย งัวป่าก็เลย โอ้ ฮู้แล้วว่าฤๅษีเนี่ยอู้แต๊ แต่ก็เอาใจ๋ เอาใจ๋เสือ ถ้าบ่เอาใจ๋เสือก็บ่ได้ จะอยู่ในป่าหั้นบ่ได้หมด ศรัทธาญาติโยมตังหลาย ก็เลยตรัสว่า โอ้ เสือเปิ้นนอนดีๆ ฤๅษีเนี่ยบ่มีเมตต๋า ไม้ไปเฆี่ยนเปิ้น เปิ้นสะดุ้งแล้ว หื้อเสือนั้นกิ๋นเหีย ศรัทธาญาติโยม ก็ฤๅษีก็บ่ยอม ก็ขอไปแหม ไปปะใส่อี่วอก ศรัทธาญาติโยม ไปปะใส่วอก หาวอก ไอ้หยังเนาะ วอกก็ฮู้ละ วอกก็ว่า เออ ถ้าตัดสินไปนั้นนะ ความจริงอะ ฤๅษีนี่ถูกไก่ ฮู้แก่ใจ๋ ก็เลยตรัสว่า เอ้า ตัดสินใจ๋หื้อเสือกิ๋นปู่ฤๅษี แต่เพราะว่าเปิ้นหลับอยู่เดียว ไม้ไปเฆี่ยนเปิ้น ศรัทธาญาติโยม เสือก็จะกิ๋นหื้อเหมาะเนี่ย เออ เนาะ แล้วฤๅษีก็บ่ยอม ศรัทธาญาติโยม ก็ขอไปแหมกำ หื้อมาเถิงห้า ก็ไปปะใส่กระต่าย ศรัทธาญาติโยม พญากระต่ายอยู่ในป่าหั้นก็ได้ถามว่า เอ๊ะ ใผผิดใผถูกหา กระต่ายฮู้แก่ใจ๋ ศรัทธา เหมือนกับเตวดา เหมือนกับหมาป่า เหมือนกับงัวป่า เหมือนกับอี่วอก ฮู้ กระต่ายก็เลย เอ๊ะ เฮาจะต้องมีอุบาย เฮาต้องใจ๊ปัญญา เฮาบ่ต้อง ต้องใจ๊ปัญญา เฮาตรัสว่า หื้อว่าจะใด จะหื้อตัดสินใด ก็เลยบอกว่า เอ้า เหตุก๋ารณ์ขึ้นตี้ไหน เนี่ย หมู่นั้นเปิ้นบ่เอาละ เตวดาก็บ่ถามละ เหตุก๋ารณ์ขึ้นเกิดตี้ไหน หมาป่าก็บ่ถาม งัวป่าก็บ่ถาม อี่วอกก็บ่ถาม แต่กระต่ายเจ้าปัญญาเนี่ยนะว่า จะถามซ้อเสือกับต้านฤๅษีว่าเหตุก๋ารณ์เกิดขึ้นตี้ไหน ปาข้าไปผ่อกำมา แล้วข้าจะตัดสินหื้อ ตึงต้านสองอันเข้าใจ๋กั๋น แล้วก็อาจว่าใผผิดใผถูกต่อไป เสือ ฤๅษี กระต่ายก็ปากั๋น เสือและฤๅษีก็ปากั๋นไปว่า เออ เหตุเกิดตี้หั้นตี้หั้น ศรัทธาญาติ ก็ก๋ายตี้เหตุก๋ารณ์เกิดขึ้นตี้อาตมาภาพเตสน์ธรรมแต่เบื้องต้นมา กระต่ายก็เลยว่า อ้อ เสือ ต้านเป๋นเจ้าป่าเจ้าเขา ลองแสดงหื้อเฮาผ่อกำมา ลองแสดงเยียะได้เถิงตี้ว่าเกิดเรื่องราวขึ้นมา เสือก็เลยไปนอนอยู่ใต้ตี้ปากฮูอะ ทำเหมือนตี้เบื้องต้นมา เอาหางฟาดขี้ดินโก้นลงหั้น ปั๊ม อยู่หั้น ขณะนั้นงูเห่าก่ำลังหลับอยู่นะหั้น ต้านตังหลายก็เลยออกมา บัดเนี้ยเฮาเยียะอย่างเงี้ย เฮานอนอย่างเงี้ย ก่ำลังอู้กระต่ายเนี่ยบ่ตันจบ งูเห่าเลยออกมา ผูกปิ๊ดขบเสือต๋ายตั๊ดตี้หั้น ศรัทธาญาติโยม เหมือนตี้เฮาเบื้องต้นตะกี้ กระต่ายก็เลยว่า วันเนี้ย เสือเนี่ยมันบ่ฮู้จักบุญคุณคน นั้นตี้จะขอบคุณก่ะ ทั้งๆ ตี้ต๋ายไปแล้ว ฤๅษีจุบจีวิตขึ้นมา ข้าก็เลยจะขออำลาป้อฤๅษีเน่อ จะจุบจีวิตกา บ่จุบจีวิตกา ก็แล้วแต่ต้านเต๊อะ กระต่ายก็เลยหนีจากตี้อู้กับตี้จ๋อมปลวกแล้วก็หนีออกจากแล้วไปอยู่ตี้เดิมของต้าน ส่วนป้อฤๅษีก็ว่า โอ้ ข้าบ่ทำละ ข้าบ่จ้วยละ ก็เลยป่อยหื้อเสือตั๋วนั้นต๋ายอยู่หั้น ต้านตังหลาย เป๋นเหยื่ออาหารมวกพวกหนอนตังหลาย เน่าอยู่ตรงนั้น อันนี้แหละศรัทธาญาติโยม คนบ่ฮู้จักบุญคุณ กตัญญูกตเวที บ่ฮู้จักคุณผู้ตี้เปิ้นทำคุณไว้ อาตมาภาพเลยนำเรื่องว่าเสือต๋ายเสือนอนมาเตสน์หื้อศรัทธาญาติโยมได้สดับรับฟังในต๋อนเจ๊านี้ ตี 5:35 นาทีนั่นน่ะ ศรัทธาญาติโยม ตี 5:35 นาที ก็จะเหลืออยู่ประมาณ 10 นาที ตี้อาตมาภาพจะออก เพื่อจะไปหื้อเวลาหื้อต้านอาจ๋ารย์วรรณชัยนั้นเกาะเกี่ยวสัญญาณ โดยไอ้เจเจเกาะเกี่ยวสัญญาณต่อไป ธรรมเรื่องนี้ก็จบตั๊ดตี้นี่ ก็อนุโมทนาต้านเจ้าภาพ โยมธนกร โยมคณุภาพร อำพูล โยมแม่เสา รพิวงศ์ แม่ทารพ โยมอัชรา พันน้อย อุทิศหื้อกับแม่อุเรว อุตตะแพร่ ขออนุโมทนาสาธุ โยมยุพิน หอมมารา อยู่ตี้ศาลากลางจังหวัดเจียงใหม่ ฟังหลังศาลากลางจังหวัดเจียงใหม่ โยมจันทา กองมูล อนุโมทนาสาธุ ก็ศรัทธาญาติโยม วันตี้ 30 กันยาเน่อ ก็ไปร่วมธรรมสัญจรของคณะสงฆ์อำเภอดอยหล่อ จัดตี้วัดใหม่หนองหอย ตำบลสันติสุข โดยมีอาตมาภาพเป๋นเจ้าภาพเจ้าศรัทธาเน่อ ศรัทธาญาติโยม และวันตี้ 8 ตุลา เจิญปี้น้องคณะศรัทธาไปตักบาตรเทโวตี้วัดเกตการาม ตุ๊เจ้า 29 ต๋น เวลา 6 โมงเกิ่งเน่อ ศรัทธาญาติโยม ส่วนดอยหล่อก็จะจัดตี้วัดพระธาตุเจ้าน้อยร้อย วันตี้ 8 เน่อ ศรัทธาญาติโยม เอาละศรัทธา โทรมาแล้วศรัทธาก็ฮับเลยเนาะ เจริญปอน เจ้า อยู่ตี้ไหนพาย ก็มาเถอะ แม่ไหล แม่ไหล โอ้ มันตามนะ มันนี่ก็ขอบุญที่อันทั้งปูเด้อ ตี้ทำ อยากจะนอนให้ฟังเจ้าละเจ้า อนุโมทนาแม่เน้อ แม่ไหลเวียงป่าเป้า เจ้า แม่ไหลเวียงป่าเป้า สายต่อไป เจริญปอน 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 ไหว้สาเจ้า ท่านครูเจ้า แม่นิด เจ้าเวียงป่าเป้านะเจ้า แม่นิด แม่นิดว่าจะได้ โป่งหนอง โอ้ ฟังธรรมวันนี้ก็ดีเนาะ ม่วนเนาะ ใจ๋อยู่ น่าจะฟังแล้วก็เอาไปเป๋นข้อคิดนะแม่เน้อ เปิ้นฮ้องว่าเป๋นหยัง เปิ้นเนรคุณ เนรคุณ ครับ เนาะ อนุโมทนากับแม่เน้อ ชีวิตแล้วยังว่าดีเกินเนาะ น่ากะจุบชีวิตมาหื้อแต๊ๆ เนาะ เจ้า นะ อนุโมทนาแม่เน้อ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า วันนี้ไปลำปางเจ้า เออ วันนี้บ่ไป เพราะไปติดก่อนแล้วแม่ ไปฮ่วมแล้ว ติดนึ่ง ได้ร่วมทำบุญไปแล้ว อ๋อ แม่จะไปกา เจ้า อนุโมทนาตวยนะเจ้า บ่ได้ไปเจ้า บุญรักษาแม่เน้อ ครับ เจริญปอน สายต่อไป เจริญปอน นมัสการเจ้าพระครู แม่พรว่าจะได้ สันกำแพง วิทยุดับแล้วหั่น สันกำแพง เจ้าพระครู อันนี้ตี้วัดตี้ดับเน่อ เออ อันนี้เอาเถอะ มอกสายนี้นี่ว่ะ เออ อนุโมทนานะแม่พร คนน้อย คนน้อย เจริญปอน เจริญปอน คนน้อย คนน้อย เจริญปอน เนี่ย จะหมดเวลาแล้วฮะ เจริญปอน เจ้า กราบไหว้สาเจ้า โอ้ แม่แดง แม่แดง แม่นละเจ้า แม่แดง ฟังอยู่เน่อ ฝนตกก่อ ตก ตกตะคืนเจ้า เมื่อเจ๊านี้บ่ตกแล้วเจ้า อันนี้ก็บ่ตกละ ไปบิณฑบาตได้อยู่เน่อ ตะคืนนั้นแม่สัญจรนะอาจ๋ารย์ ตี้ไหน หัวฝายแม่วางเจ้า ฝายประเทศวันนี้ อันตุ๊จ๋อมตองเจ้า อ๋อ ตุ๊จ๋อมตอง อนุโมทนาเน่อ เจ้า บุญรักษา สายต่อไป เจริญปอน เจริญปอน ไหว้สาเจ้าท่านพระครูเจ้า โทรมาจากบ้านบวกพระธาตุ คนนครเจดีย์นะเจ้า แม่ไข่แก้ววงคำเจ้า แม่ไข่แก้ววงคำ เจ้า ฟังอยู่เน่อ ธรรมนี้มีคติสอนใจ๋ดีนะเจ้า อนุโมทนาแม่ไข่แก้วเน่อ เจ้า ฟังอยู่เน่อ โทรหื้อกำลังใจ๋ สาธุ สาธุเจ้า เจริญปอน สายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่ศรีธร เจ้า ฟังอยู่เน่อ แม่ศรีธรไปตางใดวันนี้ แม่คอง แม่คอง เจ้า แม่คอง แม่คอง บ่ไปไชยปราการกา บ่ได้ไปเต๊อะเจ้า เออ บุญรักษาแม่ศรีธรเน่อ เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า แม่น้อยว่าจะได้ ขออวยพรย้อนหลัง วันนั้นวันตี้ 21 เนาะ ได้ เจ้า ขอหื้อต้านมีสุขภาพแข็งแรง แข็งแรง อยู่ก้ำจูศาสนาพุทธไปเมินๆ เน่อเจ้า อนุโมทนา เตรียมหยาดน้ำไว้นี่เลยเจ้า ขอบคุณเน่อ ได้เตรียมน้ำหยาดเลยเน่อ เจ้า เจริญปอน เจริญปอน ครับ ไหว้สาครับท่าน อ๋อ ป้อปุณธรรม ครับผม โป่งหนอง ไปตางใดวันนี้ ครับ วันนี้จะไปแอ่วลำปางครับ อ๋อ ก่อน เอาไปหลายก่อ ไปสามคันรถครับ เออ อนุโมทนาสาธุ อาตมาไปเมินแล้ว ติดก่อนแล้ว ไปสู้ก่อนได้ เออ ไปสู้ก่อน บ่ได้เจอกั๋นเน่อ ครับ ครับ ไหว้สาครับ เจริญปอน สายต่อไป เจริญปอน นมัสการครับอาจารย์ ปางโมกข์ครับ หลวงพ่อปางโมกข์ จะหมดเวลาแล้วอาจารย์ 40 กว่าแล้วอะ อ๋อ อนุโมทนา อันนี้ก่อนนะ เออ โบนัส ฝนตกเปล่าเนี่ย ตกสิ ตกสิ อ๋อ ผมไม่ตกฮะ อ๋อ อนุโมทนานะ นมัสการครับ ครับ ขอบคุณนะครับ สายต่อไป 082 885 7225 082 885 7225 ศรัทธาญาติโยม เอ้า โทรมาเลย อนุโมทนากับโยมบัวผันมีป้อ เข้ามาดู เอา ใผจะโทร จะอู้ จะจ๋า ตังน่านว่าจะได้ โยมธนากร ปี้น้องน่าน วันนี้แม่สมฤทธิ์ว่าจะได้ หายแซ็บ เอา ใผจะโทรก็โทรเข้ามาเน่อ เอา โทรเข้ามาจะเป๋นตี้ไหน เอา เจริญปอน สาธุเจ้า แม่หยัง ม่ศรีวิไลเจ้า แม่ศรีวิไล ปากตันดอยสะเก็ด เจ้า บุญรักษานะ แม่ไปไหนวันนี้ โอ้ ได้สาระดี เตศน์ธรรมม่วนเจ้า เออ แม่จะไปตางใดวันนี้อะ ฮะ วันนี้ไปตางใด แม่ไปตางใดวันนี้นะ เออ เจ้า ฮักษาสุขภาพ ฮักษาสุขภาพนะแม่เน่อ เจ้า สาธุเจ้า เจริญปอน สายต่อไป แม่ศรีวิไล ดอยสะเก็ด ป่าลาน เจริญปอน ไหว้สาเจ้า ดาดุพาเจ้าค่ะ โอ้ มาแล้ว โยมอุปถัมภ์ อุบาสิกา อนุภา เจ้าค่ะ ฝนตกก่อ มันหยุดแล้วเจ้า โอ้ วัดนี้ยังตกอยู่เน่อ อ๋อ เมื่อวานตกอยู่ นี่หยุดแล้วเจ้า โยมธนากรฟังตวยกั๋นเนาะ ขับรถอยู่เจ้า แม่วันดีก็อยู่นี่เจ้า ไปตางไหนแหมอ แม่ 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 ไปตางใด เจ้า จะไปไหนกั๋น เจ้า จะไปไหนกั๋น แม่ไป ไปทำบุญเจ้า ตี้ไหนโยม ตี้ลำปางนะเจ้า เออ จะไปลำปางแหมวัน เจ้า อนุโมทนาสาธุเน่อ เจ้า บุญรักษาเน่อ จะออก เดินตางออกบ้านเนี่ยเจ้า เออ อาตมาไปติดตี้ปะกั๋นแล้วเน่อ ครับ นมัสการครับพระอาจารย์ โยม เออ เดินทางด้วยสวัสดิภาพนะโยมเน่อ ครับ วันตี้ 1 ก็มานะ วันตี้ 1 นะ ตี้ 1 พฤศจิกาเน่อ แล้วเมื่อพระอาจารย์บอกว่าที่ไหนอะ โรงทานอะไรอะ ที่ 30 อะ วันนี้ก็จะวันตี้ 30 งานธรรมสัญจรของอำเภอ เอา 250 ถ้วยเจ้า โอ้ อนุโมทนาสาธุเน่อ เอา 25 ถ้วยบอก เอา 25 ถ้วยเจ้า เออ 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 อนุโมทนาถ้วยเดียวก็ได้ บุญรักษาเน่อ เอา 500 บาท 500 บาท อนุโมทนาเน่อ เดชประกาศ 500 บาท เดี๋ยวโทรหลังไมค์ครับผม เดี๋ยวโอนไปให้ เออ เจริญปอน เจ้า ปี้น้องน่าน โอ้ ปี้น้องน่านร่วมทำบุญ 25 ถ้วย บ่ได้มานะ ศรัทธา ถ้ามาถ้าเอาตึงหมดนะ เออ เจริญปอน เจริญปอน ได้ยินก่อ ได้ยินแล้วเจ้า ไหว้สาเจ้า อันนี้ใผ เออ แม่ศรีพันธ์เจ้า เออ แม่ศรีพันธ์ แม่ศรีพันธ์นี่อยู่ตี้ไหนเนี่ย อยู่แม่โจ้เจ้า โอ้ แม่โจ้ ชัดเจนนี่ก่ะแม่โจ้ ปี้น้อง ชัดเจนเจ้า โอ้ แม่เกยมาตางดอยหล่อก่อแม่ศรีพันธ์ ดอยหล่อ เออ อำเภอดอยหล่อเฮานี่นะ บ่เกยมาก่ะแม่ศรีพันธ์ บ่ค่อยได้ไปเจ้า มันก็มีแต่ อ๋อ บุญรักษาแม่ศรีพันธ์เน่อ เจ้า บุญรักษา ไหว้เจ้า ไหว้สาเจ้า เจริญปอน สายต่อไปแม่ศรีพันธ์ แม่โจ้ เจริญปอน ครับ ไหว้สาท่านพระครู ป้อบุญตัน อันนี้บุญตัน นี่กี้บุญธรรม สามยอด ฟังอยู่บ้านท่านเอ๋ย เออ บุญรักษาเน่อป้อเน่อ เออ บ่ได้ไปหากั๋นสักเตื้อ เป๋นหยัง เป๋นหยัง เออ เป๋นหยังเน่อ แก่ตั๋วแล้วท่านเอ๋ย ไปไหนบ่ลุกแล้วเดี๋ยวนี้ เจริญปอน อายุ ขอบคุณป้อบุญตันเน่อ ครับ ครับ ไหว้สาแล้วท่านเน่อ ยินดี เจริญปอน เอาละศรัทธา เอ้า แถมสักหนึ่งสายสองสาย อ้อ จะจบแล้วเน่อ เจริญปอน แม่หยัง เจ้า แม่ฟังอยู่เน่อ แม่สมฤทธิ์กะ แม่สมฤทธิ์เจ้า โอ้ นึกว่าบ่โทรหากั๋นแล้วเอ๊ะ โอ้ บ่ตันเขาแน่ กะโทรบอกว่าแม่สมฤทธิ์ยังบ่มา ได้ยินก่อ ได้ยินกะเจ้า เออ มันบ่ตันเขา ประเดี๋ยวเนี่ย ปี้น้องน่านเปิ้นไปลำปางสองรอบ แม่สมฤทธิ์กับแม่แอวกะ ใจ๋ได้หายไปน่ะเจ้าน่ะ เออ มันมีแหไปส่ง เออ อี้กับแม่แอวหนองเหียงวันตี้ 1 ปุ้นเน่อ พฤศจิกาปุ้นนะ ขึ้นเครื่องบินมาเลย อ่ะ ส่งใจ๋มา ส่งใจ๋มาเน่อ แม่เน่อ เจ้า ส่งใจ๋ไปน่ะ แม่สมฤทธิ์ แม่สมฤทธิ์อยู่บ้านหยังก่อ บ้านห้วยม่วงเจ้า ห้วยม่วง จังหวัดน่านเนาะ จังหวัดน่านเจ้า อำเภอเวียงสาเนี่ย อ๋อ อำเภอเวียงสา วัดห้วยม่วง อนุโมทนานะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน แม่สมฤทธิ์มาแล้ว เจริญปอน สาธุท่านพระครู ฟังอยู่นะเจ้า แม่สุทัศน์นะ เจ้า เจ้า ฟังอยู่ แม่สุทัศน์ อนุโมทนา ให้สุดท้ายละแม่เน่อ เจ้า สาธุ บุญรักษา เจริญปอน เอาละศรัทธาญาติโยม อาตมาภาพขอยุติในการโทรศัพท์ก่อนเนาะ เพราะว่าก็เดี๋ยวเฮา เพราะว่าก็เดี๋ยวเปิ้นจะได้นี่ ปิดแล้วเน่อ ศรัทธาญาติโยมเนาะ ขอสุมาอภัยตวยเน่อ แล้วก็อย่างใดก็ก้อยโทร อาตมาภาพอนุโมทนากับโยมธนกร พรอำพูน โยมคณุภา พรอำพูน โยมญาณเดช พรอำพูน ตี้ร่วมเป๋นก๋วยเตี๋ยวเลี้ยง ตี้ธรรมสัญจรโดยอาตมาภาพได้นำไปเลี้ยงตี้วัดใหม่หนองหอย ธรรมสัญจรของอำเภอดอยหล่อ ถ้าโยมมานะ วันตี้ 30 นะ โยมจะได้พบปะ โอ้ หลายตุ๊หลายโต๋นเน่อ ตี้จัดรายก๋านหลายรูปหลายโต๋น ถ้ามาเน่อ ถ้าบ่มาเป๋นหยังเนาะ ก็จะลืมวันตี้ 1 พฤศจิกาปู้นเน่อ โยมตี้ไปตวยกั๋น โยมแม่สมฤทธิ์จะมาก็ได้ อนุโมทนาสาธุเน่อ อนุโมทนาสาธุแม่เน่อ เปิ้นร่วมทำบุญ 25 ถ้วย โอ้ ถ้าได้มา ถ้าเอาเป๋นหม้อวะ ศรัทธาญาติโยม ก็อนุโมทนากับโยมแม่ไรเวียงป่าเป้า โยมแม่นิดเวียงป่าเป้า แม่อำพรสันกำแปง แม่แดงหัวไฝ แม่วาง แม่ไข่แก้วหลับปูน แม่ศรีทร แม่คอง แม่น้อยกัดนาด ป้อบุญธรรมโป่งหนอง หลวงพ่อปางโมกเจียงดาว แม่ศรีวิไล ดอยสะเก็ดปาราน โยมคณุภา พร้อมด้วยครอบครัว โยมแม่ศรีพันธ์ แม่โจ้ ป้อบุญตานสามยอด แม่สมฤทธิ์ จังหวัดน่าน บ้านห้วยม่วง อำเภอเวียงสา และแม่สุทัศน์เน่อ ก็อนุโมทนาสาธุเน่อ แม่สมฤทธิ์เนาะ บุญใดกุศลใดตี้ศรัทธาญาติโยมได้เป๋นเจ้าภาพ ตี้อาตมาภาพจัด ก็งานถ้าอาตมาภาพก็มีวันตี้ 1 ปู้นนะ ศรัทธาญาติโยม กฐินรวมเน่อ เลี้ยงโรงทาน ต้านจะโรงทานมาฮ่วมก็ได้ ศรัทธาญาติโยม บ่มีโรงทานก็มาได้ ก็มาฮ่วมกั๋น มาหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ศรัทธาญาติโยมเนาะ อาตมาภาพก็จะมีกระเป๋าแจกครอบครัวละหนึ่งชุด บ่เจ้าไปแบ่งคนอื่นนะ สมมุติว่าโยมคณุภา โยมธนากรมาก็ได้หนึ่งแก่น โยมแม่ศรีทิพย์มาก็ได้หนึ่งแก่น นี่ไง ตี้บริจาคร่วมกับอาตมาภาพ ขออนุโมทนาสาธุเน่อ บุญใดกุศลใด ประเดี๋ยวนี้ตางเหล่ายาวนี่เปิ้นว่ามา 15 คนเน่อ 15 ซองเหรอ ก็จะหยุดไว้หื้อ 15 แก่นนะ เนาะ ศรัทธาญาติโยมเนาะ เป๋นของขวัญตี้ระลึกตี้เฮาได้อยู่ฮ่วมกิ๋นกั๋น เฮาจะมาฮู้จักกั๋นง่ายๆ นี่ตึงบ่ได้ ศรัทธา ถ้าบ่มีบุญเก่าปางก่อนนะนะ มาพบปะกั๋น วันนี้อนุโมทนากับโยมธนกร โยมคณุภา และครอบครัวคณะตี้เดินต้าจากจังหวัดน่านมาลำปาง วันนั้นก็มา ศรัทธา มาวันนี้ก็มา ก็ขออนุโมทนา เดินตางมาวัดบรรพตก็หื้อปลอดภัย ปิ๊กก็หื้อปลอดภัยเน่อ ศรัทธาญาติโยม ถ้าจะมาพักตี้วัดหนองเหงสักคืนก็ได้ ยินดีต้อนรับเน่อ โยมธนกร โยมคณุภาเน่อ พร้อมทีมงานมาพักตี้วัดหนองเหงก็ได้ เอาละ ศรัทธาญาติโยม แม่น้อยกัดนัดเน่อ แม่น้อยกัดนัด ตี้ตานธรรมเสือต๋ายเสือนอน ตานหื้อกับป้อเจริญ เกียรติน้ำหยาด โยมธนกรเน่อ เจ้าภาพ แม่เสาวรักษ์ พิวงศ์เน่อ โยมอัชรา พันน้อย ตานหื้อกับแม่อุ๊ยเลวเน่อ โยมสิริกร บุญเปงเข้ามา อนุโมทนาสาธุ ตั้งอกตั้งใจ๋ฮับปอนตรวจน้ำ ณ บัดนี้สิ ติดหน้าปะกั๋นใหม่เน่อ ยะถาวะริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา ชะยะสิทธิธะนังลาภัง โสตถิภะคะยัง สุขังพะลัง จิโนจะโภคัง วุฑฒีจะยะสะวา สะตะวัสสัญจะ ชีวะสิทธิภะวันตุเต สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเต อันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง